स्टेजत गई पुलिस दिगदारी नक कि टिभित जाके आम साढ़े एगारटार पश्चिम देखी सकोरे नाम एक एफ आई आर हम कोविड सृष्ट परिस्थिति परिप्रेक्षित राज्य सरकारे बिहुर अनुष्ठान जारी करा एसओपी मानि नोलार पिछत एनेदरे आईनी व्यवस्था ग्रहण करार हुंकार दिछिल मंत्री डॉक्टर हिमंत विश्व शर्मा और हिमंत विश्व शर्मार एक हुंकारर पिछते बृहस्पतिवार मंच विहुत बहु शिल्पीये मानि चलिले सरकारे जारी करा एसओपी युव प्रजन्म हार्टथ्रोब जुबिन गार्गे सरकारी नीति नियम मानि चलि निशा एगार बजार पूर्वे सामरिले तेओर बिहुर अनुष्ठान बंगाईगांव गांधी मैदान निशा 8:45 10:59 अनुष्ठान परिवेशन कर हजार हजार लोकक मंत्रमुग्ध करिले जुबिने और सरकारे बांधि दिया आचरण विधिर सपक्षे मंतव्य कर जुबिने कयजे सोनकाले अनुष्ठान शेष भले पाय सेये निर्धारित समय अनुष्ठान आरम्भ और शेष आयोजक समिति सचेष्ट हब लगे मंतव्य कर जुबिने प्रोग्राम बेलेग बेलेग प्रोग्राम थके कटा बजा दी अग्रजार डिपेन्ड कर आम माते आम आम आठटा दिले आठटा एगार दिले एगार गाँव कथा और आम सोकाले गाबले पाले भल पाँ कारण सब रेस्ट है पिछदिना जार्णी थके सो मैं भाँ ये प्रटकल तो क्या भाविए करना जी कोरोना हेरी चलि सो आम जो तैनक शेष पार प्रोग्राम एगार साढ़े एगार भर सो मैं भाँ सको कारण उपकार हम আৰু এনেদৰে বঙাইগাঁৱৰ গান্ধী মৈদানত এয়া জুবিন গাৰ্গৰ কণ্ঠত ইটোৰ পিছত সিটো তেওঁৰ জনপ্ৰিয় গীত। নিশা 11:15 বিহুৰ অনুষ্ঠান সামৰিলে জনপ্ৰিয় শিল্পী বিপিন চাওডাঙে হাজুত দীপলি নারেকায় 11:25 আর খারঘুলিত নীল আকাশে 11:30 নিজের অনুষ্ঠান সামরে একাংশ শিল্পীয়ে যদি এনেদরে কোভিড সৃষ্ট পরিস্থিতির বাবে সরকারের এসওপি মানি চলিলে আন একাংশ শিল্পীকাকো দেখা গল নাসুর বান্দা রূপত নামানে নুশুনে সরকারে জারি করা এসওপি নামানে সরকারে দিয়া সকিয়নিও নুশুনে বিহুর এসওপি ভঙ্গ করিলে প্রিয়ঙ্কা ভরালিয়ে গণেশগুড়িত প্রিয়ঙ্কা ভরালিয়ে সোনকালে অনুষ্ঠান সামরে যদিও পান্ডুত নিশা 1 বজা পর্যন্ত গীত পরিবেশন করে শিল্পীগৰাকীয়ে নুনমাটিত নিশা 12 বজা পর্যন্ত গীত পরিবেশন করিলে গীতাঞ্জলি দাসে গুৱাহাটীর বড়াগাঁওত আচুর্য বরপাত্রই নিশা 11:50 পর্যন্ত তেওঁ সাংস্কৃতিক অনুষ্ঠান পরিবেশন করে ক
কোভিড সৃষ্টি পরিস্থিতিৰ পৰিপ্ৰেক্ষিতত কেৱল শিল্পীসকলেই নহয় আয়োজক সমিতিসকলে যাতে তেওঁলোকে নিমন্ত্ৰণ কৰি অনা শিল্পীসকলক নিৰ্ধাৰিত সময়ত মঞ্চত উঠিবলৈ দি আৰু নিৰ্ধাৰিত সময়ৰ ভিতৰতে যাতে অনুষ্ঠান সামৰিবলৈ অনুমতি দিয়ে তাৰ বাবে শিল্পী সমাজে আয়োজক সমিতিক অনুৰোধ জনাব বুলি ক'লে জনপ্ৰিয় শিল্পী বিপিন চাওডাঙে। আমি আলোচনা কৰিছোঁ, আমি সকলোৱে উদযাপন সমিতিক, আমি আয়োজক সমিতিক আমি কাটৰ অনুৰোধ জনাম যাতে আপোনালোকে আমাক সোনকালে প্ৰগ্ৰেমটো দিয়ক, অন্ততঃ মানে 8-9 উঠাই দিয়ক, তাৰপিছত 11 প্ৰগ্ৰেম সামৰি দিয়ক। আমি অনুৰোধ জনাম বুলি এতিয়া সকলোৱে সিদ্ধান্ত লৈছে, কিন্তু আয়োজক সমিতিয়ে মানি লয় নে নলয়। আমি আমাৰ খাতি খোৱা যিসকল আমাৰ সংস্কৃতি কৰ্মী আছোঁ, এতিয়া আমাৰ কিং কৰ্তব্য বিমূৰত পৰা নিচিনা হৈছে। কিন্তু জুবিন গাৰ্গকে ধৰি একাংশ জনপ্ৰিয় শিল্পীয়ে এনেদৰে চৰকাৰী নীতি নিৰ্দেশনা মানি চলি নিশা 11:30 পূৰ্বে অনুষ্ঠান সামৰাটো নিশ্চিতভাৱে এটা ইতিবাচক খবৰ। ভিডিঅ' ৰিপৰ্ট, নিউজ লাইভ।